যারা আছেন, তাদেরকে হিসাবে আমরা ট্রিট করি। বাকি মহলটা আমরা তাদের পুরো এলাকা যারা এই ঘটনা ঘটাইছে, আমরা স্পেসিফিক তাদের উপরে আইডেন্টিফাই করি। যদি ভালো হয়, মানে আপনারা তো হলেই পেয়ে যাবেন। নাম দেওয়া হয়েছে কেউ, আমাকে নাম বলছে যে, আপনি চিন্তা করবেন না, চিত্র করে চিত্র করে সেটা। আমরা এটা আটকাইতে পারলাম না। ও বলে, ওটা ক্যান্সার, আবার মাসিক পর্যায়ে সবে, এটা আছে, এটা না। এটা মহল্লা, এটা ওনা করিয়া যারা অপরাধ তারা আর আমি আসলে আইন শৃঙ্খলা মানুষের আপনারা সহযোগিতা আমরা সব সময় চাই। আমার বাসায় কোনো গেট নাই। মেয়র সাহেব কখনো আমার বাসার গেট, এই বাড়ির গেট দিছে না। উনি যখন 111-এর সময় জেলে আসলো, তখনও গেট লাগাই দিছে না। আমি তখন গিয়ে হামলা করছি যে আমার বাচ্চা, আমার শাশুড়ি নিয়ে আমি এখন মানে লড়াই না, যে একটা গেট দেয়, কোনো রকম একটা গেট দেয় না, এখন ছেলে দিতে দেয় না। তো এটা আমার গ্রেনেড হামলার পরেও তো আপনি কতটুকু করছেন? তো যেটা গেট, গেট তো একটা সৌন্দর্য, তাও দিছে না। তো যেন আমার মানুষের গেটের বাইরে থাকবো, এর লাগি দিছে না। কিন্তু এখন আমার ছেলেরও একটা গেট দেয়। আর ঠিকভাবে আম্মু আব্বু না করছে। আচ্ছা, দিবাই না। মনে করো পরে দিবাই না। এখন আমি গেট ছাড়া বাড়ি আমি খাওয়ান, আমি আসলে আমার ভাই আমি এরকম পরিস্থিতি দেখছি না। এগুলো আর কোনো, এগুলো আমরা আছি, আমরা আছি, আপনি এগুলো নিয়ে চিন্তা করেন না। এটা নিয়ে চিন্তা করেন, এলাকার মানুষ আছে, আমরা আছি, আমরা সব আছি। গেট দেওয়া লাগতো না, এবারে গেট দেওয়া লাগতো না। এটা নিয়ে চিন্তা করেন না, আমরা তো আছি। ঝামেলা হইব, সিচুয়েশন হইব। ক্রিমিনাল যারা, এরা ক্রিমিনাল। ক্রিমিনাল যারা আছে, আর ফার্দার ঘটনা না ঘটে, এটা ডিও কাউন্সিলর একবার বলে, আর আবার হোক, কারণ মেয়র সাহেব আছে, মেয়র সাহেব ডিও কাউন্সিলর বিষয়ে দিয়ে বলে, ওটাও মূল কথা। ক্রিমিনাল যারা, এরা ক্রিমিনাল। ক্রিমিনাল যাইতে আমরা আছে, আর ফার্দার ঘটনা না ঘটে, এটা ডিও কাউন্সিলর একবার বলে, আর আবার হোক, কারণ মেয়র সাহেব আছে, মেয়র সাহেব ডিও কাউন্সিলর বিষয়ে দিয়ে বলে, ওটাও মূল কথা। আমরা ঘটনা ঘটছে, আমরা সমাধান না, ঠিক আছে, ঠিক আছে। এর বাইরে